ఆకుకూరను ఎక్కువ రోజులు ఎలా స్టోర్ చేసుకోవాలో తెలుసుకుందాం. వీడియోని స్టార్ట్ చేసే ముందు నా వీడియోస్ని ఫస్ట్ టైం చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అప్పుడే నా నెక్స్ట్ అప్కమింగ్ వీడియోస్ మీరు చూడొచ్చు. ఇక్కడ నేను మెంతికూర తీసుకున్నాను. ఫస్ట్ వాటి కాడల్ని కట్ చేయాలి. కాడలను అలానే ఉంచితే ఆకుకూర త్వరగా చెడిపోతుంది. ఇప్పుడు ఒక బాక్స్లో ఆకుకూరను స్టోర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. ఇలా ఎయిర్ టైట్ బాక్స్లో పెట్టడం వల్ల వారం వరకు ఆకుకూర ఫ్రెష్గా ఉంటుంది. బీన్స్, క్యారెట్, ఆనియన్స్, టొమాటోస్ ఎలా స్టోర్ చేసుకోవాలో నా ప్రీవియస్ వీడియోలో చూడండి. ఈ వీడియో మీకు నచ్చితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.